بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަމެން އިންސާނުން ދުނިޔެއަށް ފޮނުއްވާފަ ވަނީ ވަރަށް މާތް މަތިވެރި މަޤްޞަދެއްގަ. އާދެ، މި ދުނިޔޭގެ ޙަޔާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ އިމްތިޙާނުގެ ގޯއްޗެއް. އާދެ، އެހެންކަމުން ފުރިހަމަ މުއުމިނުން އަބަދުވެސް އެބައިމީހުންގެ އެންމެ މުހިއްމު ވާޖިބެއް ކަމުގަ، އެންމެ މުހިއްމު މަޤްޞަދެއް ކަމުގަ ވާނީ އުޚްރަވީ ޙަޔާތް ކާމިޔާބު ކުރުން، ބާއްޖަވެރި ކުރުން. އާދެ، ދުނިޔަވީ ޙަޔާތާ އުޚްރަވީ ޙަޔާތް، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރުމުގަ، އަޅުގަމެންގެ އުއްމަތުގެ މާތް ސަލަފުއް ޞާލިޙުން އެބޭފުޅުން ދުނިޔެއާ މެދުގަ ދެކެމުން ދިޔައީ، ދުނިޔެއަކީ އެއީ އެއްވެސް ތަނެއް ނޫން ކަމުގަ. ދުނިޔެއަށްވުރެން އެބައިމީހުންގެ ހުރިހާވެސް މަޤްޞަދަކީ އުޚްރަވީ ޙަޔާތް ކާމިޔާބު ކުރުން ކަމުގަ. އާދެ، އެހެންކަމުން އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ޙަޔާތްޕުޅުން އަޅުގަމެންނަށް ފެންނަނީ ޒުހުދުވެރި ބޭކަލުންގެ ގޮތުގަ. އާދެ، އެގޮތުން އަލްއިމާމުލް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ސުވާލު ދެންނެވުނީ އެކަލޭފާނުގެ ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން. އާދެ، އެކަލޭފާނު ވިދާޅުވެފަ ވަނީ، علمت بأن رزقي لن يأخذه غيري. ތިމަން ކަލޭފާނަށް އެނގިލައްވައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅަކަށް ލިޔުއްވާފަވާ ރިޒްޤެއް އެހެން މީހަކަށް ނުލިބޭނެކަން. فاطمأن قلبي له. އެކަމަށްޓަކާ ތިމަން ކަލޭފާނުގެ ހިތް ހިތްހަމަޖެހިގެންނޭ ވަނީ. އެކަމަށްޓަކާ ތިމަން ކަލޭފާނު ވަނީ ފުދިގެންނޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެއަށް އަޅުގަމެން އިންސާނުން ފޮނުއްވުމުގެ ކުރީގަ، އޭނާގެ އަޖަލާ، އޭނާއަކީ އަބާއްޖަވެރިއެއްގެ ގޮތުގަތޯ ނުވަތަ ބާއްޖަވެރިއެއްގެ ގޮތުގަތޯޔާ، އަދި އޭނާއަށް މި ދުނިޔޭގެ ޙަޔާތުން ލިބޭނެ ރިޒްޤު އެކަލާނގެ ވަނީ ލިޔުއްވާފަ. އަދި އެހެންކަމުން އެއްވެސް މީހަކަށް އަނެކާގެ ރިޒްޤު ލިބިދާނެ ކަމުގެ ބިރު ހީވެގެން އަޅުގަމެން އުޅޭކަށެއް ނުޖެހޭ. އެއްވެސް ޙާލެއްގަ އަޅުގަމެންގެ ދިރިއުޅުމުގެ މަޤްޞަދަކީ މުދަލާ ފައިސާ ކަމުގަ އަޅުގަމެން ހަދައިގެން ނުވާނެ. އެއީ ޙަޤީޤީ މުއުމިނުންގެ ގޮތެއް ނޫން. އާދެ، އެއަށްފަހުގަ އެކަލޭފާނުގެ ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެވުނު ހިނދުގަ ދެން އެކަލޭފާނު ވިދާޅުވަނީ، وعلمت بأن عملي لا يقوم به غيري. ތިމަން ކަލޭފާނަށް އެނގިލައްވައޭ، ތިމަން ކަލޭފާނު ޢަމަލު ނުކޮށްފި ކަމުގަ ވާނަމަ، ދެން އެހެން މީހަކު އެ ޢަމަލު ނުކުރާނެކަން. فاشتغلت به. އެކަމަށްޓަކާ ތިމަން ކަލޭފާނު ހެޔޮ ޢަމަލު ކުރުމުގަ މަޝްޣޫލުވެގެންނޭ ވަނީ. އެހެންވީމަ، އަޅުގަމެން މި ބަސްފުޅާ މެދުގަ ވިސްނާލާއިރުގަ، ޤިޔާމަތް ދުވަހު ﷲ ގެ ޙަޟްރަތުގަ އަޅުގަމެން އެކަލާނގެ ޙަޟްރަތަށް ޖަވާބުދާރީވާން ޖެހޭ ދުވަހުގަ އެއްވެސް މީހަކު އަނެކާގެ ޢަމަލުން އަނެކާގެ ފާފައިން އުފުލާކަށް ނުޖެހޭ. ކޮންމެ މީހަކުވެސް އެމީހަކު ކުޅަ ޢަމަލާގެން ﷲ ގެ ޙަޟްރަތާ ބައްދަލު ކުރަން ޖެހޭނެ. އާދެ، އެހެންކަމުން އެކަލޭފާނުގެ މި ބަސްފުޅުން އަޅުގަމެން ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަމެންގެ އަމިއްލަ ނަފްސަށް އަޅުގަމެން ވިސްނާދެންވީ ނުވަތަ ނަޞޭޙަތްތެރިވަންވީ، އަޅުގަމެންގެ ނަފްސު ހޭލައްވަންވީ، ތިމާ، ތިމާގެ ނަފްސަށް ރައްކާތެރި ނުވެ، ތިމާގެ ނަފްސު ހެޔޮ ޢަމަލުގަ މަޝްޣޫލު ނުކޮށްފި ކަމުގަ ވާނަމަ، އެހެން މީހަކު އެ ޢަމަލުގަ މަޝްޣޫލު ނުވާނެކަން. އެގޮތުގަ ތިމާގެ ނަފްސު ހޭލެއްވިއްޖެ ކަމުގަ ވާނަމަ، ޒުހުދުވެރި މީހެއް ކަމުގަ އެމީހަކު ވެގެންދާނެ. އާދެ، އެކަލޭފާނުގެ ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެވުނު ހިނދުގަ ތިންވަނަ ކަމަކަށް ވިދާޅުވަނީ، وعلمت أن الله مطلع علي. ހަމަކަށަވަރުން ތިމަން ކަލޭފާނަށް އެނގިލައްވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭފާނު މުރާޤަބާ ކުރައްވާކަން، އައްސަވާ ވޮޑިގެން، ބައްލަވާ ވޮޑިގެން، ތިމަން ކަލޭފާނުގެ ޢަމަލުތަކާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާރަވެ ވޮޑިގެންވާކަން. فاستحييت أن أقابله على معصية. އެހެންކަމުން ﷲ ގެ ޙަޟްރަތާ ބައްދަލު ކުރާ ހިނދުގަ ފާފަތަކާގެން ބައްދަލު ކުރުމަށް ތިމަން ކަލޭފާނު ލަދުވެތިވަމޭ. އާދެ، މި ބަސްފުޅުން އަޅުގަމެންނަށް އެނގިގެން ދަނީ، ދުނިޔޭގަ ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ އަޅުގަމެންނަށް ލިބިފާ މިވާ ފުރުޞަތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް އަޅުގަމެންގެ ޢަމަލުތަކަށް ފާރަވެރިވާކަން، ތިމާގެ ޢަމަލުން، ތިމާގެ ހިތުން، ތިމާގެ ދުލުންނާ ޙަރަކާތްތަކުން ވިސްނާފި ކަމުގަ ވާނަމަ، ޝައްކެއްނެތް އެކަން ވެގެން ދާނީ ދުނިޔެއަށްޓަކާ ތިމާ ޒުހުދުވެރިވުމަށްޓަކާ، ދުނިޔެއަށްޓަކާ ފާރަވެރިވުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ބާރަކަށް. ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ މި ބަސްފުޅުން އަޅުގަމެންނަށް މިކަން ޔަޤީންކޮށްދެއްވާ. އާދެ، އެންމެ ފަހު ނުކްތާއެއްގެ ގޮތުގަ އެކަލޭގެފާނުގެ ޒުހުދުވެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެވުނު ހިނދުގަ ދެން ވިދާޅުވަނީ، وعلمت أن الموت ينتظرني. ތިމަން ކަލޭފާނަށް އެނގިލައްވައޭ، މަރު ތިމަން ކަލޭފާނަށްޓަކާ އެބަ އިންތިޒާރު ކުރޭ. فأعدت الزاد للقاء الله. އެހެންކަމުން ތިމަން ކަލޭފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތާ ބައްދަލުވާ ހިނދު، ބައްދަލު ކުރުމަށްޓަކާ އެ ކޮއްތު ކާނާ ތައްޔާރު ކުރުމަށް އަވަސްވެގަންނަމޭ. އާދެ، އޭގެ މާނަޔަކީ، އަޅުގަމެންނަށް މި ލިބިފައިވާ މިވާ ކުޑަކުޑަ ފުރުޞަތުގަ، މި ޙަޔާތުގެ ދުވަސްކޮޅުގަ، އަޅުގަމެން ޔަޤީންކޮށް ކަށަވަރު ކުރަންވީ، މާދަމާ ﷲގެ ޙަޟްރަތުގަ ސުވާލު ކުރެވޭނެކަން. ﷲގެ ޙަޟްރަތުގަ ތިމާ ޖަވާބުދާރީވާން ޖެހޭނެކަން، މަރު ތިމާޔަށް އެބަ އިންތިޒާރު ކުރާކަން. އެހެންވީމާ، އޭނާގެ ހުރިހާވެސް މަޤްޞަދަކަށް އޭރުން ވެގެންދާނީ، އުޚްރަވީ ޙަޔާތް ކާމިޔާބު ކުރުން، މި ދުނިޔޭގެ ދަޅަތަކާ، ދުނިޔޭގެ ޒީނަތްތެރިކަމަށްވުރެން، އާޚިރަތުގެ ބާއްޖަވެރިކަމާ ހެޔޮ ނަޞީބު އެއީ އޭނާޔަށް މާ މުހިއްމު އެއްޗެއްކަން، އެއީކަން އޭނާގެ ޙަޤީޤީ ކާމިޔާބަކީ. އާދެ، މި ހަތަރު ނުކްތާގެ އަލީގަ އަޅުގަނޑުގެ ހެޔޮ ނަޞޭޙަތަކީ، އަޅުގަނޑުމެންގެ އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން އަޅުގަނޑުމެންނަށް މި ދައްކަވާފައިވާ ރިވެތި ނަމޫނާތަކުގަ ހިފާ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓޭތޯ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަމާ ހިންގަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.